안녕하세요. 시니어를 위한 꼭 필요한 정보 시니어 전성시대입니다. 요즘 날이 추워지고 또 일교차도 심해지면서 기침 달고 사는 분들 많으시죠? 게다가 코로나 때문에 기침하는 것도 참 민망하고 눈치 보일 때가 많은데요. 그런데 날이 추워서 그러려니, 나이가 들어서 그러려니, 이렇게 기침을 그러려니 생각하셨다면 큰일 날 수도 있습니다. 기침도 다 같은 기침이 아니기 때문인데요. 요즘 기침할 때 이런 소리가 난다면 빨리 병원부터 가보셔야 합니다. 무심코 대수롭지 않게 생각했던 기침이 큰 병의 신호일 수 있습니다. 요즘 특히 조심해야 하는 이 기침 소리, 어떤 특징이 있는지 제가 오늘 하나하나 알려드리겠습니다. 구독, 좋아요, 알림 설정, 그리고 댓글도 많이 부탁드릴게요. 기침이 우리에게 보내는 사인이 있다는 사실 다들 알고 계셨나요? 기침할 때 이런 소리가 난다면 단순 기침 감기가 아닐 수도 있습니다. 다른 병의 신호일 수도 있는데요. 어떤 기침 소리를 조심해야 하는지 지금부터 알려드리겠습니다. 의심해봐야 하는 기침 소리 첫 번째, 그것은 바로 컹컹거리는 소리입니다. 컹컹대는 기침 소리는 마치 개가 짖는 것과 같은 소리가 특징인데요. 이런 기침 소리가 나온다면 후두염을 의심해 봐야 합니다. 특히 요즘 같은 겨울철에는 건조한 날씨와 기온차로 신체 면역력이 떨어지면서 후두염 환자가 증가한다고 하는데요. 후두염 증상 중에 하나가 바로 컹컹대는 기침 소리라는 겁니다. 그러면서 동시에 쉰 목소리가 특징인데요. 안타까운 건 많은 사람들이 후두염인지 모르고 단순 감기 증상인 줄 알고 방치하다가 병이 커지고 나서야 병원을 찾는 일이 많다는 겁니다. 그래도 다행인 건 바이러스성 후두염은 자연 치유되는 경우도 많다는 건데요. 최대한 말을 자제하고 집안의 환기를 자주 시켜주고 면역력 관리를 한다면 자연적으로 치유도 가능하다고 합니다. 하지만 후두염 증상을 그냥 방치하게 되면 호흡곤란으로까지 이어질 수도 있어 각별히 주의해야 하니 기침할 때 컹컹거리는 소리가 난다면 꼭 병원부터 방문해 보시기 바랍니다. 의심해봐야 하는 기침 소리 두 번째, 그것은 바로 쌕쌕거리는 소리입니다. 기침을 할 때 가슴에서 쌕쌕거리는 소리가 나거나 바람 새는 소리가 난다면 이건 그냥 기침 감기가 아닐 수도 있습니다. 의심할 수 있는 질환으로는 만성 폐쇄성 폐질환이 있는데요. 만성 폐쇄성 폐질환이란 폐에 비정상적인 염증 반응이 일어나 기도가 좁아지고 폐가 파괴되는 질환입니다. 보통 흡연, 유해가스 노출, 공기 오염 등에 의해 폐실질에 만성 염증이 발생해서 생기는 질환인데요. 2020년 세계 3대 사망 원인 중 하나이며 국내 45세 이상 5명 중 1명, 65세 이상 3명 중 1명이 앓고 있을 정도로 흔한 질환이라고 합니다. 그런데 흔한 질환이라고 얕보면 큰 코 다칩니다. 만성 폐쇄성 폐질환은 염증으로 인해 숨쉬기가 힘들어지고 호흡곤란으로 악화되는 경우 사망에까지 이르게 되는 무서운 질환이기 때문입니다. 더 무서운 건 완치도 되지 않는다는 겁니다. 그래서 평소 꾸준한 운동과 금연으로 폐 기능을 건강하게 유지시키는 게 무엇보다도 중요한데요. 기침을 할 때 가슴에서 쌕쌕거리는 소리가 들린다면 절대 지체하지 마시고 바로 병원을 방문하시기 바랍니다. 또한 쌕쌕거리는 소리는 만성 폐쇄성 폐질환뿐만 아니라 천식이 있을 때에도 나타나는 증상인데요. 천식은 염증 때문에 기관지가 좁아지게 되는데 이때 좁아진 기관지를 넓히려고 기침을 하게 됩니다. 이럴 때 만성 폐쇄성 폐질환과 마찬가지로 쌕쌕거리는 소리가 나게 된다고 하니 기침을 할 때 가슴에서 쌕쌕거리는 소리가 난다면 꼭 병원을 찾아 정밀 검사를 받아보시기 바랍니다. 의심해봐야 하는 기침 소리 세 번째, 그것은 바로 마른 기침입니다. 요즘 마른 기침 하는 분들도 많이 계시죠. 그리고 코로나 증상 중에 하나가 마른 기침이라고 해서 다들 마른 기침이 나오면 혹시 코로나가 아닌가 걱정을 하게 됩니다. 그런데 코로나가 아니더라도 마른 기침이 나는 질병은 또 있습니다.
일단 마른 기침이란 가래가 나오지 않는 기침을 의미하는데요. 보통 요즘처럼 날이 추워지고 건조해지면 기관지도 함께 건조해지면서 마른 기침 증상을 나타내는 분들이 많습니다. 그런데 마른 기침이 멈추지 않고 3주 이상 지속된다면 이 증상을 한 번쯤 의심해 봐야 합니다. 그것은 뭐냐? 바로 역류성 식도염인데요. 역류성 식도염은 말 그대로 위산이 역류하면서 식도에 염증을 유발하는 증상을 의미합니다. 이때 위산이 식도만 자극하는 게 아니라 목 부근까지 자극을 하면서 마른 기침을 나게 한다는 거죠. 그러면서 동시에 신물이 올라오거나 가슴 쓰림이 나타난다면 마른 기침의 원인이 역류성 식도염일 확률이 높으니 꼭 늦지 않게 병원을 가시기 바랍니다. 네, 지금까지 의심해봐야 하는 기침 소리의 세 가지 특징을 살펴봤는데요. 특히 겨울철 찬 공기, 일교차, 건조한 날씨로 인해 면역력이 떨어지면서 여러 가지 질환이 발생하는 것을 알 수 있었습니다. 그래서 평소에 꾸준한 면역력 관리가 필요한 건데요. 그래서 준비했습니다. 건강기능식품을 통해 온 가족의 면역 균형을 바로잡는 방법이 있습니다. 바로 건강기능식품 아비토젠인데요. 남녀노소 누구나 드실 수 있는 면역 균형 제품입니다. 면역 균형에 도움을 주는 아비토젠의 대표적인 성분이 바로 달의 추출물인데요. 달에는 한국건기식협회에서 면역력에 좋은 건강기능식품 5가지 품목 중 하나로 선정된 개별 인정형 원료로 면역 과민 반응 개선에 도움을 줄 수 있다고 인정을 받았는데요. 그렇다면 면역 과민 반응이란 무엇일까요? 면역 기능이 일으키는 비정상적인 과민한 반응을 뜻하는데요. 즉 면역 균형이 잘 잡혀 있는 사람이라면 반응을 보이지 않을 미약한 자극 또는 이물질에도 과민하게 반응을 일으키는 걸 의미합니다. 이런 게 다 면역 체계 이상으로 면역이 불균형해지면서 생기는 현상인 거죠. 그런데 이런 면역 과민 반응을 특히 유발하는 물질들이 있었습니다. 대표적으로 먼지, 찬바람, 황사, 고양이 털, 특정 음식 등이 해당되는데요. 다시 말해 요즘처럼 추워진 날씨에 이런 면역 과민 반응이 일어날 가능성이 더 높다는 거죠. 그래서 평소에 면역 균형을 잘 갖추는 게 중요하다는 겁니다. 그리고 이렇게 중요한 면역 균형에 도움을 주는 달의 추출물이 함유된 제품이 바로 아비토젠이라는 거죠. 그리고 아비토젠에 함유된 기능성 원료인 달의 추출물의 인체 적용 시험 결과 달의 추출물을 8주간 섭취했더니 느릅나무, 땅콩 등 특정 알레르겐에 대한 피부의 면역 과민 반응을 개선시키는 것을 확인했다고 합니다. 이뿐만이 아닙니다. 특허기술상 세종대왕상, 대표적 우수 연구 성과 50선, 보건산업진흥유공자 연구 부분 우수상 등을 통해 달의 추출물에 대한 기술 및 연구의 우수성까지 인정받았는데요. 온 가족이 함께 섭취할 수 있는 면역균형 건강식품을 찾으시는 분, 특정 물질에 대한 과민 반응으로 고생하고 계시는 분, 면역 과민 반응을 개선하고 싶으신 분이라면 식약처에서 기능성을 인정한 건강기능식품인 아비토젠을 추천드립니다. 네, 오늘은 기침 소리로 알아보는 질환과 함께 면역 균형을 위한 제품 소개도 함께 드렸는데요. 겨울철 면역 관리 잘 하시고 가족 모두 건강하시길 바랍니다. 오늘 내용 도움이 되셨다면 구독, 좋아요, 알림 설정 부탁드리고요. 저는 다음에도 좋은 정보로 다시 찾아뵙겠습니다. 감사합니다.